హలో అండి, వెల్కమ్ టు జోస్ కుకింగ్ కార్నర్. ఈరోజు మనం తయారు చేసుకోబోయే రెసిపీ తందూరి చికెన్. ముందుగా ఒక మిక్సింగ్ బౌల్ తీసుకొని అందులో ఒక కప్పు గడ్డ పెరుగుని తీసుకోవాలి. అందులో 2 టేబుల్ స్పూన్స్ కారం, 1 టీ స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ ఉప్పు, 1 టీ స్పూన్ ధనియాల పొడి, 1 టీ స్పూన్ గరం మసాలా. ఇవన్నీ వేసుకొని బాగా మిక్స్ చేసుకోవాలండి. ఇప్పుడు ఇందులో 5 to 6 డ్రాప్స్ ఫుడ్ కలర్ని వేసుకోవాలి. నేను రెడ్ కలర్ తీసుకున్నానండి. మీరు ఈ ప్లేస్లో కాశ్మీరీ రెడ్ చిల్లీ పౌడర్ని కూడా తీసుకోవచ్చు. చివరిగా 1 టేబుల్ స్పూన్ తందూరి చికెన్ మసాలా పౌడర్ని వేసుకోవాలి. మీకు తందూరి చికెన్ మసాలా పౌడర్ మార్కెట్లో దొరుకుతుందండి. నేను 500 గ్రామ్స్ చికెన్ తీసుకున్నాను. ఇలా లెగ్ పీసెస్ తీసుకున్నానండి. వాటికి ఘాట్లు పెట్టుకోవాలి. ఇప్పుడు మనం సిద్ధం చేసుకున్న పేస్ట్ని ఇలా చికెన్కి మ్యారినేట్ చేసుకోవాలి. చికెన్కి ఘాట్లు పెట్టుకోవడం వల్ల మనం మ్యారినేట్ చేసిందంతా లోపలికి వెళ్ళి లెగ్ పీసెస్ టేస్టీగా ఉంటాయండి. చూసారా, ఈ విధంగా అన్ని పీసెస్కి మనం మ్యారినేట్ చేసుకోవాలి. చివరిగా 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పౌడర్ వేసుకోవాలి. ఇలా వేయడం వల్ల చికెన్ మంచి టేస్ట్ వస్తుందండి. ఇలా మ్యారినేట్ చేసిన పీసెస్ని అరగంట పాటు పక్కన పెట్టుకోవాలి. అరగంట తర్వాత ప్యాన్ పెట్టుకొని 4-5 టేబుల్ స్పూన్స్ ఆయిల్ని యాడ్ చేసుకోవాలి. ఆయిల్ వేడెక్కాక మ్యారినేట్ చేసిన చికెన్ని వేసుకొని 2 నిమిషాల పాటు మూత పెట్టుకొని కుక్ చేసుకోవాలి. 2 నిమిషాల తర్వాత చికెన్ని టర్న్ చేసుకొని మరలా మూత పెట్టుకోవాలి. ఇలా మధ్య మధ్యలో టర్న్ చేస్తూ ఉండాలండి, లేకపోతే చికెన్ మాడిపోయే ఛాన్స్ ఉంది. ఇలా ఫ్రై అయిన చికెన్ని ప్లేట్లోకి తీసుకోవాలి. ఇప్పుడు స్టవ్ మీద గ్రిల్ ప్యాన్ పెట్టుకొని అందులో ఫ్రై చేసిన లెగ్ పీసెస్ని వేసుకొని రోస్ట్ చేసుకోవాలి. ఇలా చేయడం వల్ల చికెన్కి మంచి స్మోకీ ఫ్లేవర్ యాడ్ అయ్యి మరింత రుచిగా ఉంటుంది.
మధ్య మధ్యలో ఇలా టర్న్ చేస్తూ రోస్ట్ చేసుకోవాలండి. రోస్ట్ అయిన చికెన్ని ఒక ప్లేట్లోకి తీసుకోవాలి. ఇదే విధంగా మిగిలిన లెగ్ పీసెస్ని కూడా రోస్ట్ చేసుకోవాలి. అంతే, ఎంతో టేస్టీ అయిన తందూరి చికెన్ రెడీ. తప్పకుండా ఈ రెసిపీని ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోస్ కొరకు నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.